އައްސަލާމް ޢަލައިކުމް. އަޅުގަނޑު ތިބޭފުޅުންނާ މިއަދު މި ބައްދަލުކުރަނީ އިންޑިއާގެ ވެއްލޯރުން. މިތަނަށް އައިސް ފުރަތަމަ ދުވަހު ބައްދަލުވި ދިވެހި ޒުވާން ދެމަފިރިޔަކަށް ދިމާވި ހާދިސާއެއް ތިބޭފުޅުންނާ ހިއްސާކުރަން. ހާދިސާއަކަށްވުރެ ބޮޑަށް ފަރުވާކުޑަކަމުގެ އިންތިހާ އަމަލެއްގެ ސަބަބުން އެ ދެމަފިރިން މިދިޔަ މުއްދަތުގެ ތެރޭގަ އުފުލަން ޖެހުނު ތަކުލީފާ، ނަފްސާނީ ގޮތުން ލިބިގެންދިޔަ ގެއްލުންތަކާ، އަދި ހަމައެއާއެކީގަ މާލީ ގޮތުން ލިބިގެންދިޔަ ބޮޑެތި ގެއްލުންތަކުގެ ވާހަކަ ކޮންމެސް ވަރަކަށް ހިއްސާކޮށްލަން. މި ވާހަކަ ހިއްސާކޮށްލާއިރުގަ އެ ދެމަފިރިން ނަން ހާމަކުރަން ބޭނުން ނުވާތީވެ، ނަން އެއްވެސް ވަރަކަށް ފާހަގަ ނުކުރަން. އެހެންނަމަވެސް މި ވާހަކަ އަޅުގަނޑު ތިބޭފުޅުންނާ ހިސާބަށް ކިޔާދެމުން ދާއިރުގަ އެ ދެމަފިރިން މިތިބީ އަޅުގަނޑާ އެއް މޭޒެއްގަ. އަދި ކައިވެންޏަށް ތައްޔާރުވުމަށްޓަކާ 2022 ވަނަ އަހަރު ތެލަސީމިއާ ޓެސްޓް ހެދި އަންހެން ކުއްޖާ، އޭގެ ކުރިން ފިރިހެން ކުއްޖާ ވަނީ ތެލަސީމިއާ ޓެސްޓް ހަދާފަ. ޕިންކް ކާޑް ނުވަތަ ތެލަސީމިއާ ކެރިއަރެއްގެ ގޮތުގަ އޮތީ. އެހެންކަމުން ކައިވެންޏަށް ދިޔުމުގެ ކުރީގަ އަންހެން ކުއްޖާގެ ޓެސްޓް މިހެދީ ރީޖަނަލް ހޮސްޕިޓަލަކުން. ނަތީޖާ ލިބުނު އިރުގަ މިއޮތީ ކެރިއަރެއް ކަމަށް. އެ ކާޑު އަޅުގަނޑު ދުށިން، އަޅުގަނޑު އަތުގަ އެ ކާޑުގެ ކޮޕީއެއް އެބައޮތް. ކޮންމެއަކަސް ކައިވެންޏަށް ފަހުގަ ފުރަތަމަ ދަރިފުޅު ލިބެން އުޅުމާއެކީގަ 2023 ވަނަ އަހަރު ބަނޑުގަ ދަރިފުޅު އޮއްވަ އެ ކޮންކަހަލަ ކުއްޖެއްތޯ ދެނެގަތުމަށްޓަކާ ހަދާ ޓެސްޓު ހެދުމަށްޓަކާ ހުޅުމާލޭގެ ކްލިނިކަކުން ސާމްޕަލް ނަގައިގެން ބޭރަށް ފޮނުވައިގެން އެ ޓެސްޓު ހެދި. ފުރަތަމަ ނެގި ސާމްޕަލް ފޮނުވުމަށްފަހުގަ މައްސަލަތަކެއް ދިމާވެ ދެވަނަ ފަހަރަށް ވެސް ސާމްޕަލް ނަގަން ޖެހުނު. އެހެންނަމަވެސް ނަތީޖާ ލިބުން އެތައް ދުވަސްތަކެއް، ގިނަ ދުވަސްތަކެއް ހޭދަވެ، ނަފްސާނީ ގޮތުން ވެސް އަދި ދިމާވި ވަރަށް ގިނަ ގޮންޖެހުންތަކެއް ކުރިމަތިވެގެން ދިޔަ. އެހެންނަމަވެސް ވަރަށް ގިނަ ޒަމާންތަކަކަށް ދުވަސްތަކަކަށް ފަހުގަ ނަތީޖާ ލިބުނު އިރުގަ ނަތީޖާ މިއޮތީ ރަނގަޅަށް. އަލްޙަމްދުލިއްލާހް. އެއާ އެކީގަ ފާހަގަކުރަން، މީގަ ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ، ޓެސްޓު ހެދުމަށްޓަކާ ދިޔަ ޚަރަދު ގާތްގަނޑަކަށް 16 ވަރަކަށް ހާސް ރުފިޔާ ސަރުކާރުގެ ނިޒާމުގެ ތެރެއިން ހަމަޖެހިގެން ދިޔަ ދިޔުމަކީ ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް. އެހެންނަމަވެސް ދެވަނަ ދަރިފުޅަށް ބަލިވެ އިނުމާ އެކީގަ ފުރަތަމަ ފަހަރުގެ ތަޖުރިބާއަށް ބަލާ، އެ އުފުލަން ޖެހުނު ވޭނާ ހޭދަކުރަން ޖެހުނު މުއްދަތުގެ ސަބަބުން ގަސްތުކުރީ އިންޑިއާގެ ވެއްލޯރަށް އައުމަށްޓަކާ ޓެސްޓު ހަދަން. އެއީ މި ސަރަހައްދުގަ ވެސް އެ ޓެސްޓު ހެދުމަށްޓަކާ އެންމެ އިތުބާރު ކުރެވޭ ހޮސްޕިޓަލް މިހުރީ މިތަނުގަ ކަމަށް ވާތީވެ. އަޅުގަނޑާ މި ބައްދަލުވީ ދެވަނަ ފަހަރަށް، ދެވަނަ ދަރިފުޅަކީ ކޮންކަހަލަ ކުއްޖެއްތޯ ދެނެގަތުމަށްޓަކާ ޓެސްޓު ހަދަން އައިސް ތިއްބަ. ކަން މި ދިމާކުރި ގޮތުން މި ހޮސްޕިޓަލުގަ ފުރަތަމަ ޓެސްޓަށް ދިޔުމުގެ ކުރީގަ ދެމަފިރިންގެ ތެލަސީމިއާ ހާލަތު ކެރިއަރެއްތޯ ނޫންތޯ ދެނެގަތުމަށްޓަކާ މިކޮޅުން އެ ޓެސްޓު ހަދާ ކަށަވަރު ކުރޭ. ސާމްޕަލް ނަގާ ޓެސްޓަށް ދިޔުމުގެ ކުރީގަ ޔަގީންވެގެން މިދިޔައީ މީގެ ތެރެއިން އަނބިމީހާ ނުވަތަ އަންހެން ކުއްޖާއަކީ ނޯމަލް މީހެއްކަން، ކެރިއަރެއް ނޫންކަން. ވަރަށް ބޮޑު ހޭދައެއްކޮށްފަ، ވަރަށް ދިގު ދަތުރެއްކޮށްފަ، ބެންގަލޫރުން ޗެންނާއިން، ޗެންނާއިން އެއްގަމުމަގުން މި ހިސާބަށް ދިގު ދަތުރެއްކޮށްފަ މި ހިސާބަށް މިއައީ. އަދި އަތުން ދިޔަ ހޭދާގެ އިތުރަށް އަދި ފުރަތަމަ ދުވަހުން ފެށިގެން، ކައިވެނީގެ ފުރަތަމަ ދުވަހުން ފެށިގެން މިއަދާ ހިސާބަށް އެ ލިބިގެން ދިޔަ ނަފްސާނީ ގޮތުން އެ ލިބިގެން ދިޔަ ގެއްލުމާ، ވިސްނި ވިސްނުމާ އަދި ދޮޅު އަހަރުގެ ދަރިފުޅު ބަހައްޓާފަ އައިސް މިތަނުގަ މި ތިބެން ޖެހުނު ޖެހުމަކީ ހަމަގައިމުވެސް ވަރަށް ބޮޑު އިހުމާލެއްގެ ގޮތުގަ ފާހަގަކުރަން ޖެހޭ. އަދި ހަމައެއާއެކީގަ ޓެސްޓް، ބަނޑުގައި ދަރިފުޅަކީ ކޮންކަހަލަ ކުއްޖެއްތޯ ބަލަން ހަދަން ޖެހޭ ޓެސްޓު ނަހަދާ އެހިސާބުން ދެމަފިރިންނަށް އެލިބިގެން ދިޔަ ހިތްހަމަޖެހުމަކީ ފާހަގަކުރަން ޖެހޭ ކަމެއް. އެހެންނަމަވެސް، އެހިސާބުން ފެށިގެން ފުރަން އޮތް ތާރީހާ ދޭތެރޭގަ ގާތްގަނޑަކަށް ހަފްތާއެއްހާ ދުވަސް އެބައި. ޓިކެޓު ބަދަލު ކުރާކަމަށް ވާނަމަ ވަރަށް ބޮޑު ހޭދައެއް އެބަ ކުރަންޖެހޭ. އެހެންކަމުން އެ ހޭދަ ކުރުމުގަ ދަތިތައް އޮތަތީވެ ގަސްތުކުރީ މަޑުކުރަން. އެ މަޑުކުރަން ޖެހުނު ހަފްތާއެއްހާ ދުވަހަކީ ވެސް ހަމަގައިމު ކޮންމެސް ބައެއްގެ ޒިންމާ އުފުލަން ޖެހޭނެ ކަމެއްގެ ގޮތުގަ ފާހަގަކުރަން. އެއީ އިހުމާލެއް. ދޮޅު އަހަރުގެ ދަރިފުޅު ބަހައްޓާފަ މިތާ އިތުރަށް 6 ދުވަސް އެއްވެސް ދިރުމެއް ނެތް ތަނެއްގަ ނުވަތަ ދިވެހިންނަށް އެހާ އުޅެން އުނދަގޫ މާހައުލެއްގަ ކޮޓަރި ތެރޭގަ ބަންދުވެގެން ތިބެން ޖެހުމުގެ ޒިންމާ އުފުލާނީ ކޮން ފަރާތަކުންތޯ؟ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ މިފަދަ ކިތަން އިހުމާލު ވާނެތޯ؟ އަޅުމެން ރާއްޖެއަކީ ތެލަސީމިއާ ކެރިއަރުން އަދި ލޭއަޅާ ކުދިން ނިސްބަތުން އެންމެ ގިނަ އެއް ގައުމު ކަމަށް ވާއިރުގަ، އަޅުމެން މިހާރު އޮތް ނަތީޖާއިން އަޅުމެން ބަރޯސާ ވާނީ ކިހިނެއްތޯ؟ އަޅުމެންގެ އަތުގަ މިހާރު މި ކާޑަށް ބަރޯސާ ވެގެން އަޅުމެން ކައިވެނި ކުރާނެ ކިހިނެއްތޯ؟ ދަރިން ހޯދާނެ ކިހިނެއްތޯ؟ އަދި އަޅުމެންގެ ރާއްޖޭގަ މިހުރި ކްލިނިކުން ސާމްޕަލް ނަގާގެން ފޮނުވާގެން އެއަށް ބަރޯސާ ވާނީ އަޅުމެން ކިހިނެއްތޯ؟ ކޮންމެއަކަސް ވަރަށް ހިތާމަވެރި ކަމެއް މި. މިފަދަ އިތުރު ފަރާތްތައް ވެސް ތިބުމަކީ އެކަށީގެންވާ ކަމެއް. ޔަގީނުން ވެސް އެނގޭ ކަމަކީ މިހާރު އޮތް ކާޑަށް ރާއްޖޭގެ މިހާރު ހަދާފައި ޓެސްޓު ހެދުމަށްފަހުގަ ލިބިފައި ކާޑަށް އިތުބާރު ކުރެވެން ނެތްކަން. އެހެންވީމަ ހުރިހާ ފަރާތްތަކުން އަޅުގަނޑުގެ އެދުމަކީ ވެސް އިލްތިމާސަކީ ވެސް މި ހާދިސާއަށް ރިއާޔަތް ކުރާއިރުގަ ބަރޯސާ ނުވެ ދެވަނަ ފަހަރަށް އިތުބާރު ކުރެވޭ ތަނަކުން ހަމަ ޓެސްޓު ހަދާ ކަށަވަރު ކުރުން. އެހެންވީމަ މި ވާހަކަ އަޅުގަނޑު ހިތަށް އެރީ ހަމަ ސަމާލުކަމަށް ގެންނާނަމޭ. މީގަ މުހިންމީކީ އެކަން ދިމާވީ ކޮން ބަޔަކަށްތޯއަށްވުރެ ބޮޑަށް މި އިހުމާލުގެ ވާހަކަ ސަމާލުކަމަށް ގެނައުން. އަދި ދެން ތިބި ފަރާތްތަކަށް މިފަދަ ހާލަތެއް ކުރިމަތި ވެދާނެ ފަރާތްތަކަށް ސަމާލުކަމަށް ގެނައުން، ހޭލުންތެރި ކުރުން. އަޅުގަނޑު އުންމީދު ކުރަން ކަމާގުޅޭ މުއައްސަސާތަކުން މިކަން ރަނގަޅަށް ބަލާނެ ކަމަށް. އެ ބޭފުޅުންގެ މައުލޫމާތު ކަމާގުޅޭ އިދާރާތަކުން ސާފުކުރަން ބޭނުންވެއްޖެ ކަމަށް ވާނަމަ، އަޅުގަނޑުމެން އެ މައުލޫމާތު އެ އިދާރާތަކަށް ހިއްސާ ކުރާނަން. ވީޑިއޯ ނިންމާލުމުގެ ކުރީގަ އަޅުގަނޑު އިތުރު ކަމެއް ފާހަގަކޮށްލާނަން. މި ވީޑިއޯ ހިއްސާ ކުރައްވާ ބައްލަވާ ފަރާތްތަކުން ވެސް މި އެއީ ކޮން ދެމަފިރިންނެއްކަން އެނގުނު ނަމަވެސް، ހިއްސާ ކުރުމުގެ މަރުހަލާގައި ކޮމެންޓެއްގެ ގޮތުގައި އެ ދެމަފިރިންގެ އެއްވެސް މައުލޫމާތެއް ހާމަ ނުކުރުމަކީ ނުވަތަ ފާހަގަ ނުކުރުމަކީ އަޅުގަނޑު ވަރަށް އިޙްތިރާމާއެކީގަ އެދޭ ކަމެއް.